สวัสดีจ้ะพี่น้อง มาเด้อค่ะ กินข้าวปุ้นน้ำยาไก่นะคะ น้ำยาไก่ใส่ตีนไก่ ผักมีเท่าที่เห็น เฮ็ดหน่อยๆ ค่ะ กินผู้เดียวเอาเลาะเอาเลาะ ข้าวปุ้นพู้นแล้ว เป็นตาแซ่บบ่ ข้าวปุ้นกะนึ่งกะจาดน้อยนะคะ น้ำเรา เห็นบ่คะ ตากินบ่คะ บ่เว้าหลายยายห่าง เบิ่งบรรยากาศซะก่อน มืดอึคือค่ะ ตอนนี้มันหน้าหนาว มันมืดไวแล้วนะ เดี๋ยวปิดไฟตรงนี้ก่อนจะให้ดู พู้นน่ะ พี่น้องทายเบิ่งว่าจักโมง แทนแทนแทน 4 โมงกว่าค่ะ มืดแล้วนะคะ แล้วก็มาจากเฮ็ดงาน แล้วก็เฮ็ดข้าวปุ้น แล้วก็ไปอาบน้ำ มากินข้าวปุ้นกันบัดนี้ แทนแทนแทน ปะ ตั้งโต๊ะจ้ะ มาเด้อจ้ะ มื้อนี้แสงไฟมันแยงตา ใส่ลงไปแล้วกิน มันจั่งฉ่ำใจพี่น้องเอ้ย หน้านี่มันหน้ากฐินเนาะ บ้านใดก็มีแต่ข้าวปุ้น แซ่บ ใส่พริกป่นจักหน่อย มันเผ็ดอยู่แล้วแหละ แต่ว่าเพิ่มความแซ่บเข้าไปอีกนะคะ เอาลงเทื่อละจับละจับ มันจั่งจวด แซ่บแซ่บพี่น้องเอ้ย เอ้า น้ำยาไก่ข้นๆ เบิ่งในยูทูบ ผู้ใดก็บุญกฐิน บุญกฐิน ข้าวปุ้นเต็มหนึ่ง พี่น้องก็สิเบิ่งบ่คักปานใดเนาะ ไฟมันแยงตา หักมาทางนี้ พอแอบๆ ได้บ่น้อง มันสะท้อนแสง แต่มันสะท้อนหัวล้านแม่ใหญ่น้อยก็บ่แฮงแล้วเนาะ เท่านี้ก็แซ่บได้พี่น้องเอ้ย เว้านำคนกินหยังก็แซ่บไปหมด ข้าวปุ้นเป็นโลค่ะ เป็นแบบนี้มันจั่งเลิศเด้อ อาบน้ำมาก็สิมาอาบบักพริกซะ ก็จะเลิศเลิศอยู่นี่ ใส่พริกป่นลงไปจักหน่อยนี่ โอ้ย แซ่บพี่น้องเอ้ย หมุนคือสปาเกตตี้นี่ โหกว่านี่ ออนซอนผู้ใดไปบุญกฐินเด้เนาะ ยามเพิ่นทอดแล้วนะ ของกิน ห้อยต้นๆ เต้นๆ อยู่ อดเอาบัดนี้ บักอึ บักหุ่ง ข้าวโพด อ้อย กล้วย สารพัดแนวเพิ่นห้อยเนาะ ตีนกะทีหลัง ช่วงนี้ขอเน้นก่อน กินกับปุ้นน้ำมันต้องอุ่นๆ พี่น้อง มันจั่งแซ่บ ข้าวปุ้นปอกหยิบ หยิบเทื่อละจับ สะใจพี่น้องเอ้ย กินแบบนี้จั่งได้กินน้ำฉ่ำๆ คันใส่ผักลงไปนำแล้วมันบ่คักเนาะ เป็นวิธีกินใหม่แบบนี้ เลิศกว่าว่ะ จัดว่าเลิศ มื้อนี้มากินอ่างหน้าซื่อๆ เด้นี่ ลุ้นกันว่าข้อยสิไปฮอดไส ไปให้สุดแล้วหยุดที่ถ้วยข้าวปุ้น แซ่บจนดูดนิ้ว ดูดนิ้ว พี่น้อง คำละจับไปเลย ไม่ต้องร่ำไร ฟาดมันเข้าไป มื้อนี้บอกเลยว่าบ่เน้นผัก เฮ็ดนำมันเนี่ย ได้แล้ว สิ้นเดือน คนมีเงิน พาลูกพาเต้ามาหากินข้าว ข้อยก็อยากฮู้คือกันล่ะว่า พี่น้องนั่งเบิ่งแม่ยายน้อยนี่สิบ่อยากนำแหน่บ่ ซะว่าแสนคนนี่สิบ่มีอยากนำจัก 10 คนอยู่ อาหารไม่เลิศนะ แต่บอกเลยว่าความแซ่บอย่างนี้เลย ช่วงนี้บ่ เน้นคอลลาเจน เป็นเด็กเส้นช่วงนี้ อร่อย ข้อยละอิจฉาเขา เห็นเขากินข้าวปุ้น กินหลายๆ คนเนาะ มึงซาว กูซาว เป็นตาแซ่บคักแน่ คนเดียวก็แซ่บได้คือกันแหละเนาะ บ่ได้งึดเด้อ คนเดียวก็อร่อยได้ มันอยู่ที่ฝีมือ พุ่นเด้ คุยอีก ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย แต่ว่าผงชูรสนี่ก็บ่แม่นว่าใส่ลงไปแล้วสิแซ่บอีหลีโลดเด้ ใส่หลายๆ ก็บ่แซ่บเด้อค่ะเด้อ มันต้องสมมาพาควร อาหารการกิน สมกับเครื่องปรุงละไป อุ้ย พี่น้องเอ้ย ข้อยบ่อิจฉาไผละบาด ข้อยได้กินละ บ่หมดก็เหลือหน่อยละพี่น้องเอ้ย กินไก่ก็แซ่บคัก ฟังเสียงดูด ตุ๊บแต๊บ ตุ๊บแต๊บอยู่ เฮ็ดให้พี่น้องอยากนำ กินอ่างหน้า แล้วก็หนีไปนอนได้ไหม เอาก่อนนะ เอาให้มันหมดน้ำเนาะ ก็ได้ ก็กระเทิน สละเวินเวินเดิน โอ้ย แซ่บ จะคิดหาเมนูใดมากินอ่างพี่น้องเนาะ นะพี่น้อง ถอนสมอแล้วค่ะ ฟัด เหลือน้ำอีก มื้ออื่นกินต่อค่ะ โอ้ แซ่บหลาย คำสุดท้าย บอกลาพี่น้องแล้ว แซ่บคักแซ่บแน่ แซ่บสมใจอยาก ข้าวปุ้นเหลือได้กินอีกรอบนึงพุ้นเด้อจ้ะ มา อิ่มแล้วก็แซวนี้คือเก่าละค่ะ ด้วยรักจากใจจ้า รักๆ จุ๊บจุ๊บ